아니 이건 정말 삶의 질수직 상승템. 매일 나오는 속옷 양말 내 손목 돌려내. 그렇다고 이걸 돌려? 수도세 살살 녹는다. 그럴 땐 이거지. 리노 미니 세탁기. 세탁망도 준대요. 물 붓고 세기턱 버튼 누르면 끝. 이거 미니 세탁기 맞아? 파워 미쳤잖음. 물살 봐. 생각보다 열일함. 화장실에서 막 써도 된 방수 완벽 그 잡채. 이제 샤워하면서 쭈그려 앉아서 손빨래 안 할 거예요. 나 미니 세탁기 돌릴 거예요. 다 쓴 물은 그냥 아래 열고 버리면 끝. 아주 깔끔. 세탁기 청소도 뭐 없어요. 그냥 그까 이거 대충 헹궈서 말려. 다들 제발 손빨래 탈출하셈.